동네 30년 살았는데 이런 소리는 처음이에요. 난 나 이래서 세보야 4시 됐어. 이러면서 엄청 심하죠. 들리기는 들리는데 도대체 그 소리를 쫓아갈 수가 없으니까. 여기 4월 29일 오른 횟수예요. 1시 45분. 보일러에서 나는 소리 아니에요? 최고 처음으로 내가 이 보일러부터 먼저 확인을 해봤거든요. 예. 멍소리. 네, 멍소리 들려요. 아, 여기서 소리 들려요? 30년 했는데 이 소리는 아무도 얘기한 사람이 없고야. 아 절대 이 골목에는 새벽에 사람들이 다 살고 있는데 집집이 다 생겼다니까. 나도 공사하는 소리. 응. 최대한 빨리 찾아야 사람들이 들리지. 찾으려고 하시죠. 어디 쪽이? 오른쪽 아래 저쪽이. 이거 뭐예요? 보일러통인데? 요거. 우리 보일러 기름통. 야, 이게 참 희한한 일이네 진짜. 미쳤어. 날 수가 없는데 이런 소리가. 얘가 비정상적인 소음이 날 수는 있긴 한데 저도 그거는 한번 처음 들어보는 소리고. 이게 솔레노이드 밸브가 밀릴 때 나는 소리거든요. 보일러가 하루 이틀 따고 온 동네 사람 비상 다 걸고 좀 심했다 이 보일러. 참 끄려물이네. 아니 여기 다 꺼졌네. 전원은 다 꺼졌어 지금. 만약 오늘 소리가 안 나서 주무시면 얼마 만에 편하게 주무십니까? 4개월. 4개월요, 4개월. 한 방에 긴 잠을 좀 잤지. 누구한테 전화하세요? 큰아들한테 소리도 안 나는데 들어와야 안 되겠어? 정말 고맙습니다. 고생했어요.